ও বেটি বৌমা, বৌমা, ও বেটি বৌমা, বৌমা গো, কই গো বৌমা? জি, কিতা হইছে আম্মা? তুমি বাজারো যাইবা নি বেটি? আপনে এমন বাটে মাতরা, লাগে আমি বাজারে আর বাড়িয়ে খালি দৌড়াদৌড়ি করি। আচ্ছা দেখরাম, হেদিন এক পাতা নাফা আইনা রাখছিলাম, আছে নি দেখরাম, আইনা দিরাম। বাড়িত তো যাইতাম গি। আম্মারে একটা ফোন দেই, দিয়া জিকাই আম্মার কিতা লাগবো। আমার ফুয়ায় দিলাইছে ফোন। হ্যালো। Hello, আসসালামু আলাইকুম। আম্মা বালা নি? ও কিতা খবর? ও আমি তো কালকে বাড়িত আইরাম। ও বাবা, তুমি আইরায় নি? আচ্ছা বাবা, আইও রে পুত, আইও। ও হুনো, আইও। এখনো তো অসুস্থ আছলা, আর ফোন আইতো তাই সুস্থ হই গেছে। ওই ফুলবানু চিল্লায় কিতা? না রে পুত। খারাপ হইছে। না, বৌমা এমনে মাতরা, মাতরা। ইতা কুন্তা না। কুন্তা নায় নি? আচ্ছা, আচ্ছা। তে কিতা আনতাম আম্মা তুমার লাগি? না রে পুত, আমার কিচ্ছু লাগতো না। তুমি খালি আও বাড়ি। তো আমার অইবা। আর কিচ্ছু লাগতো না। তুমি আইও, আইও রে পুত। কুন্তা লাগতো নায় নি? আচ্ছা, আচ্ছা। তে দোয়া করিও, কালকে দেখা অইবো, ইনশাআল্লাহ। ওকে আম্মা, তে বালা থাকো। সালাম আলাইকুম। ও আল্লাহ, আমার ফুয়া আর বাড়িত। ও আল্লাহ রে বা, আমার ফুয়া গুতারে সই সালামতে দেশখানো আনো, আমার বুকখানো আনো। আমি অত খুশি, আমার ফুয়ার লাগি কত কাম করা লাগবো, কততা জোগাড়। কই বেটি বৌমা, ও বৌমা, আমার ফুয়া আইওর বাড়িত। ফুলবানুরেও দিলাই ফোন, দিয়া জিকাই, আচ্ছা, আম্মার তো কুন্তা লাগতো নায়। ফুলবানুর নি কিচ্ছু লাগে, জিকাইলাই ফোন এটা দিয়া। জানানিও তো দরকার। তাইন আবার ফোন দিছইন নি? হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ফুলবানু, কিতা খবর, বালা নি? ও, আমি কালকে বাড়িত আইরাম। কালকে দেশো আইরায় নি? ও তো আখতা ধরি কাটিলাইছি টিকিট, আখতা জানে টান মারি দিল বাড়িত আওয়ার লাগিন। ও আখতা ধরি কাটি। ইয়া, তা আমার নু কত জিনিস আছলো। তো কও চাইন, তুমার কিতা লাগবো? ইয়া, আচ্ছা, আচ্ছা। ও, তুমি অততা এখন একদিনে লইতে পারবায় নি? ওই পারমু, আনতাম পারমু, একদিনে লইতাম পারমু, ইতা সমস্যা নাই, ইতা সমস্যা নাই, লইতাম পারমু একদিনে। আচ্ছা, আর কিতা আছে? আর বাকিগুন আমি তুমার হোয়াটসঅ্যাপো লিস্ট একটা লেখিয়া হোয়াটসঅ্যাপো তুমারে পাঠাই দিমু নে, তুমি লইলিও। হোয়াটসঅ্যাপো কইরা দিবায় লিস্ট? আচ্ছা, দিলাইও, দিলাইও, আজকে রাত্রেউ দিলাইও। আচ্ছা, ওকে, তে আর বালা থাকো। ওকে, আল্লাহ হাফিজ। ও বেটি, আমার ফুয়া ফোন দিছে নি? কুনবালা আইবো? জি অয়, দিছইন। কইছইন অউ এখন আইবা। গাড়িত আইরা। আইবো নি? জি অয়। আচ্ছা, সবতা ঠিকঠাক আছে নি? আম্মা, এ ফুলবানু। কই তা হই গেল রে? ও আম্মা। ও না, আমার পুত আইছে। ইয়া আল্লাহ রে পুত। ভালা আছইন? আল্লাহ রে বাবা। কান্দিও না, কান্দিও না। কান্দিও না। আরে পুত, আয়। বও, বও। ভাইয়া, বই। কিতা খবর? ভালা আছো নি? ওই ভালা, কিতা খবর? ভালা নি? ওই। ও পুত, তোর মুখ উখ ফুকাইল কেনে রে পুত? তুই খাসুস না নি? খাই তো আম্মা, ঠিক আছি, আমি ঠিক আছি। না রে পুত, তুই খাস না মনে হয়। না, ঠিক আছে। মনে হয় খাইছস না। ঠিক আছে আম্মা, তুমি ঠিক আছো নি? আছি রে পুত, আমি ভালা আছি। ফুলবানু। কিতা? তোরে মনে হয় আম্মায় বেশি সাতাইলাইছে না নি? হ্যাঁ? তো তুমি লাকিস তো। আম্মা, উঠো। কিতা রে পুত? তুমি বাড়িত থাকতা না, তোমারে না বৃদ্ধাশ্রমত লইতাম। না রে পুত, আমারে তুরা খাওয়াইলেও আমি থাকমু রে পুত, আমি বৃদ্ধাশ্রমত যাইতাম না। না, উঠো, উঠো। না রে পুত, আমি যাইতাম না রে পুত, না, না। আমারে তুরা খাওয়াইলেও আমি থাকমু, না, আমি যাইতাম না। তোমার বৃদ্ধাশ্রমত যাইতাম না। ও বৌমা, আমারে যেমনে তুমি রাখো, আমি এমনে থাকমু। আমি যাইতাম না বৃদ্ধাশ্রম। না রে পুত, আমারে নিস না। না রে পুত, আমারে তুই, না। আমার তো আমার ভিটা খান্তা তুই যে, আমারে নিয়া বৃদ্ধাশ্রমত নিস না। না, বৃদ্ধাশ্রমত নিস না। দিস না রে পুত, ও পুত, আমি ভিক্ষা করি খাইমু, আমার জামাইর ভিটার মাঝে তুই দিস না। না, ওই, ও পুত, আমারে দিস না। ও পুত, তুই দিস না রে। ভালা অইছে ভাইয়া গেছে। আজকে বুঝলাম তোমার বইন জামাই যে আমারে ভালা পায়, বুঝছো নি? আজকে পুরাপুরি বুঝতে পারছি যে তাইন আমারে সত্যি ভালা পাইন। আজকে দুলাভাইর মায়া আছে তোমার লাগি। আজ আইও আমরা বৃদ্ধাশ্রমটা দেখিয়া আই। জীবনে বৃদ্ধাশ্রম কিতা দেখছি না। আও, চলো, চলো, চলো। ও পুত, ও পুত, আমারে লইয়া যা রে বাবা, বাসাত লইয়া যা। ই অন্ধকার আমি থাকতাম পারতাম না রে পুত। না, আমি না খাইয়াও থাকমু রে পুত। তেবু আমার বাড়িখানো লইয়া যা। না, বাড়িত না। ও ভাই, ই কোন আন্দারে লইয়া আইছইন তানোর মারে? ওখান নি বৃদ্ধাশ্রম? কোন তো দেখা যার না। বৃদ্ধাশ্রম হলে ওটা হয়, আমরা তো আর দেখছি না। আচ্ছা, দেখি কিতা হয়। এখানে আছে, ওই তো ভাই। মনে হয় এক সাইডে। দেখি। বদরে। না, তাতে আর বাইরে না। কিতা, কিতা? ও। কোনো দেখা যাচ্ছে হলি। আরে গেছো নি কিতা? ভাবি বালা নি? তোমরা সকলে কেন? আমি বুঝলাম না রে পুত। ও, আম্মা। আপনার ফুয়ার খবর দিয়ে আমরা আনছন। তোমারে সারপ্রাইজ দেওয়ার লাগি আনছি। আমি সব খবর লইছি, বুঝছো নি, বিদেশ থাকি। সবরে আমি অন থাকি কইছি। আর ও আজকে আপনার জন্মদিন, আজকে আপনার জন্মদিনটা পালন করার লাগি সবরে কইছি, কইয়া ওখানো আনছি। কিতার লাগি আনছি জানো নি? আর বিদেশ থাকি বাড়িত আইতে যদি আরকবার আইয়া যদি জন্ম তারিখটা পাই না, তা আমি তোমার দোয়া লইতাম পারতাম না, এর লাগি সবরে আনছি। আর তুমি আমারে মাফ করিও আম্মা। তুমি আমার দোয়া করো আজকে ও দিন। না রে পুত, উঠ, উঠ রে পুত, উঠ, উঠ। কি হল রে পুত? তুই কিতা দুষ করছস রে পুত? তুই কুনটা দুষ করছস রে পুত? এই দেখরায় নি, দেখরায় নি তুমি? আমরারে কইলা বৃদ্ধাশ্রম লইয়া। দেখ বেটি, তোর ইয়ে কিতা কররাম, আর তুই কিতা করছস? আমার ফুয়ার বউয়ে যদি ইতা করে, তে অইবো নি? ও আব্বা, এখন কিতা করতাম? যা, আমার লগে আয়। আয়োজন করছি, ইটা বৃদ্ধাশ্রম নায়, ইটা তোমার বাড়ি। আর আইজ থাকি হিনো যাওয়া লাগতো নায়, ও বাড়িত থাকবায় আজকে। আর ও যে ফুলবানুয়ে যেটা করছে, আমি সবটা হুনছি, সব খবর লইছি। তুমি ইটা আজকে এই জন্মদিনর আয়োজনটা করছি, তুমি আমার লাগি দোয়া করতায়, যদি ই দিনটা হারি যায় আর আইয়া পাই না, তে এর চাইতে দুঃখজনক আমার আর কিচ্ছু অইতো নায়। তুমি আমার লাগি দোয়া করবায়, আর ও দোয়ার লাগি না, খালি আজকে দোয়াটা করার লাগি না, আমি সবরে খবর করি আনছি, যারা আছলা তারাও জানছইন সব বিষয়ে, আমি তারারে জানাইছি যেলাখান আমার বিয়া টিয়া অইছে। তুমি আমারে মাফ করি দিও আম্মা, তুমি আমারে মাফ করি দিও আম্মা। না রে পুত, উঠ রে পুত, উঠ। তোর কুনু দুষ নাই রে পুত, আমার কুনু কষ্ট অইছে না রে। তোমার কষ্ট অইছে, তুমি সব কষ্ট লইয়া বই রইছো, কুনুদিন আমারে কইছো না। না রে। আমি জানি, আর তোমার বিরুদ্ধে ফুলবানুয়ে সবটা লাগাইছে আমারে, আমি সব উপায় হুনছি আর সব ভিতরে জমা রাখছি, কই একদিন এর জবাব দিমু। না রে পুত, আমার কুনু কষ্ট নাই রে পুত, আমার কুনু কষ্ট নাই, আমার সব কষ্ট রাখতাম না, আমি ইগুরে বাড়িত গিয়া 1 মিনিটও রাখতাম না, ইগুরে আমি ছাড়ি দিমু। না রে পুত, না রে বাবা, আমার বউ তো বালা রে পুত, তুইও যেলা, আমার বউও অলা। বাচ্চা মানুষ বুঝছে না, আমার বউমায় কুনু কষ্ট দিছে না। আও, আম্মা, আচ্ছা রে পুত। আজকের ও জন্মদিনও তোমার ও বাড়ি উপহার দিলাম, কেক দিলাম। বালা। যাও, ভুল তো বুঝতে পারছো, মাফ করো। পাও ধরি মাফ মাফ করিয়া দিও না, আম্মা। না রে পুত, বাদ দে রে পুত। আমারও ইগু যেলা বাচ্চা, তুইও অলা বাচ্চা, দুইও আমার সংসার। না রে পুত, মাফ করিয়া দিলা। না, কিতা মাফ করিয়া দিতায়? আমার ওগুও বাচ্চা, আমার বৌমায় কুনু কষ্ট দিছে না, আমার মেয়ে নানি। আম্মা, আমি বুঝছি না, আমারে মাফ করি দিলাইন, বুঝছি। না রে পুত, না। আচ্ছা, আচ্ছা রে পুত, ও পুত, তুইও মাফ করিয়া দিলা। আচ্ছা, তুমি আম্মা যদি কইরায় যখন, তুইও মাফ করিয়া দিলা। ঠিক আছে, বাদ দিলা। আইও, আইও। তুমি সব আইও গা। বাবা, তুমি রাস্তা। আই দেখো, কি সুন্দর লাগে। সবরে ভালা লাগে রাখতে। সবরে পাইয়া। আইও, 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 আইও। বও। ও, ঠিক আছে। আম্মা, কেক কাটি দাও। ওকে। দাও, রুফাসা, আগে যাও, আগে, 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 আগে যাই। আজকে সুখের সময়। আর কান্দিও না, আম্মা। ওকে, চাচি, এখন এইটার সমস্যা না, এখন সুখের সময়। এখন তুমি আর কেক কাটি দাও। কান্দিও না, কান্দিও না। ওকে। কাটো, ইয়ো। কেক কাটি দাও, দাও। বিয়াইনে কাটি লও গা। এই ধরো, এই ধরো। Happy birthday, my কান্দিও না, কান্দিও না, আম্মা, কান্দিও না। আর কান্দার সময় নাই। অখন কান্দায় কেনে আর? আর কান্দিও না। ভুল বুঝিলাইছো, ওই না, অখন আর কান্দিও না। তো আমি খাওয়াই দিই। খাও। আর কান্দিও না গো। নাও, তুমিও খাও। তুমিও খাও। ইতা কান্দন না রে। খুব সুন্দর লাগে, হ্যাঁ? ইতা কান্দন না রে বাবা।